냉장 위칸이 오는데 아래 칸까지도 온다 질문도 있고, 그리고 아니면 위칸 냉기가 약하다 뭐 이런 질문도 있는데, 여기에 대해서 좀 설명이 좀 필요할 것 같아서 좀 설명을 부탁드려야 될 것 같아서. 설명하기가 조금 애매해요. 애매한데 그게 단점이에요. 이제 25바퀴. 아, 그것도 컨트롤이 안 되나요? 컨트롤이 온도 주기가 냉동 위주로 맞추기 때문에 냉장 온도로 맞출 수가 없어요. 근데 요즘에는 이제 기술이 많이 좋아져갖고 솔밸브를 써가지고 전자 TC로 해가지고 냉동 냉장 컨트롤 따로 땄어요. 냉동 냉장 온도 컨트롤 따로 땄어요. 만약 요즘기 고장이 났다 그러면 솔밸브에서 문제가 생긴 거거든요. 솔밸브에서 많이 생기고 온도 그쪽에서 많이 생기더라고요. 굉장히 TCB에서. 솔밸브 90에서 대량의 선박.